毋係咧，毋係該个樣嘛。你給我打斷了。我嘛緊唱生日快樂歌。 哎喲，你真簡約。 今年有點小味道。 那這個美好的東西哈， 係啦，你還兩擺一個好，一斤一兩塊。當初呢，𠊎做麼會講教這個客話，因為就係講頭擺啊，𠊎還到8歲个時，人講使毋得講方言。啊，𠊎記得吼，就分學校就講罰企。啊，了後呢，係這15外年來，𠊎開始進入了這九腔十八調，以及這客家童謠，並口講个藝術。所以呢，𠊎到國小講來下根，因為𠊎想講，講客話呢，對細人來開始教，還有較踏實啊。了後呢，到社團，這兜𠊎也有教，教這兜九腔十八調啦，還有這個山歌啦，包括這三大調，還有呢，這個創新流行歌曲。之後呢，又想講，敢若恁呢唱呢吼，無麼个變化。𠊎呢開始係來編入這個三腳採茶。在這三腳採茶之中吼，𠊎就感覺講，這功用非常个大，因為呢，𠊎等對這個客家个童謠，還有𠊎等个老祖語言呢，去融化入去。融化入去了後呢，啊，過去做這戲出來，哇，這深受大自家个歡迎。啊，𠊎從事這個工作吼，恁這15外年來，𠊎常在吼，人講吼，戇戲做毋會天光啊。人大家嘛笑𠊎，笑𠊎講，你做麼做這啊？你都申請又恁難申請，啊，無錢哦。啊，講啊，無法度啦，你都為著這個語言吼，一直愛傳流下去。所以呢，𠊎只有戇戲做毋會天光，恁呢慢慢做下去。當然啦，這個中間吼，𠊎有堵著真多無法度好來突破這個困難，因為呢，經費，盡主要就係經費，經費真難申請。啊，了後𠊎又自家又愛寫，然後又自家愛來結算啊，又愛來核銷，啊，又愛交。實在吼，真艱苦啦。而且呢，這經費常在都係2萬、4萬，無就6萬，實在講忒少啦。啊，𠊎常在吼，係講順續交錢，順續打鼓个話，啊，其實哦，總下都做無錢些。所以呢，𠊎講，當希望講，恁呢行政院客家委員會吼，無論講學校也好啦，社會團體也好，啊，多多分佢等呢，較多一息經費，啊，分𠊎等个客家文化能夠講一直傳流下去。 好啦。 在𠊎知講這20年前，有一票人吼，到這項做這個還我母語个運動，𠊎都知，敢問講，哎，總係𠊎等个客家話吼，使得到學校講了，哦，不止講這恁个客家話啦，哦，原住民个話使得啦，吼，啊，閩南語也使得啦，客語也使得，還有這個國語啦，國語佢等講，這滿个人係講个普通話哈，講國語，像是國家的語言了嘛，吼，啊，所以講大自家都講普通話。所以𠊎感覺講，恁呢做呢，政府也真有心啦，哦，將恁呢做了後呢，這一切都活動，吼，一直到這恁仔講，愛仰仔做，愛仰仔做，到這有心人士下來做呢，也有用倍增功效啦。所以講，𠊎等恁仔做了，一路恁仔行來吼，𠊎做了嘛，真辛苦啦。因為𠊎像𠊎這恁久都編這三腳採茶吼，哇，裡背肚呢，愛寫兜恁仔較生趣个老古人个話落去呢，啊，正帶動這兜話，這兜歌曲出來。啊，這歌曲呢，又愛提這兜小可變化，吸引了毋係客家人，也使得來唱恁仔。 好了。 在𠊎等這兜傳承這兜文化个方面呢，𠊎係希望講，𠊎等个單位，有關單位啦吼，行政院客家委員會也好啦吼，對𠊎等這兜工作，吼，這兜傳承个工作方面呢，像𠊎兜學校，吼，學校能夠補助較多兜分這客語方面，吼，因為對學校來先發聲个話，對𠊎客語來發聲个話，𠊎相信呢，有還較大个效果。啊，過轉來，𠊎等个細人對講客話了後，又還較大个效果。了後呢，細人哦，𠊎等教兜口述个藝術也好啦，吼，童謠也好呢，佢會感覺，當生趣。像這月光光，火將將，將變木，火將曲，曲打花，這恁仔吼，像人接龍啊，樣吼，應接應接落去，恁仔非常生趣，細人呢都還較愛念。啊，接下來呢，𠊎都感覺講，𠊎等這兜工作者吼，佢申請總下一息息个錢呢啦吼，所以呢，交呢，當無方便，交到上下節呢，又無呢，然後呢，又斷節。也係希望講吼，恁仔有關單位啦，吼，行政院客家委員會啦，吼，使得講呢，分𠊎這兜傳承文化个傳承个工作者，使得大家都共樣啦吼，至少總下有𠊎恁仔个心聲，能夠呢，分𠊎等呢順順利利來為這个客家个傳統个文化个工作者呢，能夠呢，分佢順順利利來完成𠊎這个客家个工作。